มึงจับกูมาเฮ็ดหยัง บักอันนี้ กูจับมึงมาเฮ็ดหยัง มึงยังบ่รู้ตัวอีกติ ฮะ อีอันนี้ กูให้โอกาสมึงคิดทบทวนเบิ่ง ให้มึงคิดเบิ่งว่ากูจับมึงมาเฮ็ดหยัง หรือว่ามึงสิทำมิดีมิร้ายกับกู โอ้ย อีนักสิทธิใหญ่ อีผู้ฮ้ายหลวง มึงก็บ่เบิ่งเจ้าของแล้วเนาะ ว่ามึงเป็นตาสิแตกบ่ ที่กูเอิ้นมึงมามื้อนี้นี่ เนื่องจากกูเห็นมึงสัมภาษณ์นี่ ฮะ มึงฮู้บ่ เขาด่ามึงหมดประเทศ มึงเป็นหยัง มึงคือจั่งลวงจั่งลื่นผู้เดียวแท้ มึงก็บ่ฟังผู้อื่นแหน่ หรือว่ามึงนี่มั่นใจในความสวยมึงขนาดนั้นเลยติ ว้าย หรือว่าเจ้าของนี่สวย เว้าอิหยังก็สิถืกเบิด ฮู้จักบ่ว่าเขาขิวมึงหมดประเทศ มึงฮู้จักบ่ว่าเขาขิวคอปอดมึง อีแห้งมึง ขิวก็ซ่างแล้ว กูบ่งึด กูยึดถือกฎหมายสิทธิกู สูคือบ่ไปอ่านเบิ่งแหน่ โอ้ย เขาก็อ่านออกหมดซุคนนั่นล่ะ เขาได้เรียนหนังสือเบิดซุคน บ่แม่นได้เรียนแต่มึงผู้เดียว แต่ปัญหาก็คือว่าเวลาเขาอ่านนั่น เขาคิดบ่คือมึง นะ มึงน่ะมันคิดบ่คือหมู่ กูก็เลยจับมึงมาปรับทัศนคติ มึงฮู้จักบ่ว่ามื้อนี้กูจับมึงนี่มาปรับทัศนคติ มีการมาถามกูอีกว่า มึงสิจับกูมาทำมิดีมิร้ายติ โอ้ย เฮ็ดจั่งใดกูสิกินลงเหรอ เหลียวเบิ่งหน้าแหน่ เหลียวเบิ่งผีศพแหน่ ผีศพฮาวอิหยังนี่ แลปี้ๆ อยู่ ดำ กูว่ามันคันแท้ใส่น้ำแข็ง ว้าย เปดซ้ายเปดขวา เหลืองเออเฮอ กูว่ามันคันแท้ฉีดยาฆ่าหญ้า จักกูสิเว้าว่าจั่งใดเว้ย เขาก็อ่านหมดซุคนนั่นล่ะ อันมึงว่าหั่นน่ะ แต่ประเด็นมันอยู่ที่ว่านี่ มึงนี่ได้มีโอกาสได้ไปอยู่จุดนั้น มึงก็ต้องมีความรู้ความสามารถพอสมควร แต่การที่มึงนำความรู้ความสามารถมาใช้นี่ มึงเอามาใช้ผิดหม่อง มึงเอาไปใช้กับผู้อื่น มึงบ่เอามาใช้กับไทเจ้าของ มึงอยู่เฮือนเจ้าของ อยู่ที่เจ้าของนี่ มึงหายใจถิ่มซื่อๆ มึงเสียทรัพยากร เสียอากาศหายใจคัก กูเสียดาย มึงสิเสียดายเฮ็ดหยัง กูผู้เดียวก็หายใจหน่อยๆ หนึ่ง เสียดายแหล้ว หน่อยบ่หลายกูก็เสียดาย มึงลองคิดเบิ่งจั่งซี้ดู มึงสิมีความคิดคิดบ่ล่ะ มึงสิคิดนำกูได้บ่นี่ มึงสิมีหัวคิดนำหมู่บ่นี่ เว้าแล้วมาเหลียวเบิ่งหน้าแมบๆ มึงบ่ต้องมาเหลียวเบิ่งหน้าปานนั้นดอก มื้อนี้มึงรับบทเป็นนักสิทธิ มึงบ่แม่นเมียกู มึงก็มาเฮ็ดตาแบบนี้อีก กูสิเซาเล่นเด้ กูสิไปเล่นมุกอื่นเด้บัดนี้ เออ มึงเปลี่ยนสีหน้าจั่งซั้นได้ไหม สมมุติว่าถ้ามึงนี่เป็นตำรวจแม่นบ่ มึงกินอยู่นี่แม่นบ่ มึงกินอยู่นี่ ใหญ่อยู่นี่ กินข้าวอยู่นี่ บัดทีนี้มึงก็ไปเป็นตำรวจ บาดนี้ตำรวจจั่งมึงนี่ มีความรู้ความสามารถ แต่บ่มีประโยชน์ เพราะหยังวะติ มึงนี่สิจับแต่ไทเฮือนเจ้าของ ผู้ร้ายฮ้ายขโมยปีนคันฮั้วเข้ามา ไทเฮือนนี่สิขับไล่ผู้ร้าย โดยการเปิดเสียงดังๆ ไล่ให้ผู้ร้ายหนี มึงก็มาด่าไทเฮือน มึงสิจับไทเฮือน สมมุติว่าไทเฮือนนี่เห็นโจรเข้ามาปุ๊บ เอาไม้เอาแส้ไปตีโจร หรือว่าจับโจรมัดไว้ มึงก็สิด่าไทเฮือน ว่าไทเฮือนนี่ละเมิดสิทธิโจร ว้าย ตำรวจจั่งมึงนี่ ตำรวจที่ใช้ความรู้ความสามารถบ่มีประโยชน์ กินใหญ่ย้อนกินข้าว เฒ่าย้อนเกิดโดน กินข้าวโต แต่ดันไปซ่อยคนอื่น จับตั้งแต่ไทเฮือนเจ้าของ ซ่อยเหลือเขา มึงสิไปเรียนมาหาอิหยังตำรวจ ใช้ความรู้ความสามารถให้เกิดประโยชน์กับเฮือนอื่น ใช้ความรู้ความสามารถให้เกิดประโยชน์กับรัฐอื่น จั่งซี้นี่มันสิเอิ้นว่ากินบนเรือนขี้รถบนหลังคานี่ก็สิผิดบ่เอา คิดเบิ่งเอา มึงคิดเบิ่งเอา แม่นบ่ซั่น ฮะ บ่แม่น กูบ่ได้ขี้เทิงหลังคา กูขี้ในห้องน้ำ เอา โอ้ย นั่นเด้ซั่นความปึก เว้าไปจั่งหนึ่งก็เข้าใจไปจั่งหนึ่ง กูก็ว่าอยู่ว่า เอา กูสิเปรียบเทียบให้มึงเห็นภาพชัดๆ จั่งซี้ไป สมมุติว่านี่ เลี้ยงหมาไว้นี่ปึ๊บ ในเฮือนนี่ปึ๊บ เวลามีโจรมีขโมยมานี่ หมามันก็สิกัดโจร หมามันก็สิเห่าโจรเห่าขโมย แล้วถ้าเกิดว่ามีหมาตัวหนึ่งมันบ่คือหมู่มา เลี้ยงมาปุ๊บนี่ เวลาโจรขโมยมา มันบ่กัดบ่เห่าเว้ย เวลาไทเฮือนสิไปไล่โจรปุ๊บ มันมาเห่าไทเฮือน มันมาเห่าเจ้าของเฮือน มึงสิเฮ็ดจั่งใด มึงคิดว่าจั่งใด หมาตัวนั้นนี่สมควรเลี้ยงไว้บ่ สมควรเลี้ยงไว้ เพราะว่ามันเป็นหมาที่รักสิทธิ เอ้า แม่งบัดนี้ มีฮอดหมาที่รักสิทธิ โอ้ เพิ่นยามเก่า เพิ่นว่ามื้อวานนี่เฮาขายผ้าห่มให้เพิ่น เพิ่นว่าเฮาสิใจดี มื้อนี้กูบ่ใจดีเด้อ แม่นมีเงินเป็นล้านกูก็บ่ขายให้มึง มื้อนี้ผ้าห่มมัน มึงหนาวตายก่อนล่ะ แล้วอีหยัง เห็นมึงไปเว้าอีหยังเกาะ ที่ว่าประกาศกฎอัยการศึก อินฟงอินฟูไปเดินเล่น เขาไปเดินเล่นแพไหน เขาบ่ได้ไปย่างเล่นเด้อนั่น เขาไปซ่อยงาน เจ้าหน้าที่ของรัฐ เขาไปซ่อยเหลืองาน เขาไปซ่อยปกป้องประเทศ มึงเว้าออกมาได้จั่งใดว่าเขาไปย่างเล่น บ้านมึงติไปย่างเล่นช้อปปิ้งนำชายแดน ว้าย อีหยังเกาะ ที่เขาบอกว่าสิถอดถอน ถ้าเขาต้องไปแก้ธรรมนูญก่อน ถ้าจะถอดถอนต้องแก้ก่อน เอ้ย ธรรมนูญใหญ่เอ้ย คันสิบัดทีนี้ มึงอ่านแต่ตัวข้อที่มึงสิได้เปรียบ ว่าสิเอามึงออกนี่ต้องไปอีหยัง ไปแก้ธรรมนูญ แล้วธรรมนูญข้ออื่นมึงบ่อ่านเลยซะบ่ แสดงว่าเดี๋ยวนี้นี่มึงอ่านอยู่สองเล่ม เล่มแรกก็คือสิทธิ มึงก็ไปอ่านสิทธิแล้ว พอมึงอ่านมึงเข้าใจแล้ว มึงก็เข้าใจแล้ว มึงก็ไปซ่อยทางอื่น มึงบ่ซ่อยแต่เฮือนเจ้าของ แล้วกฎหมายแม่ กฎหมายหลัก มึงอ่านแต่บทที่มึงสิได้เปรียบว่าบุคคลที่สิเอามึงออกได้ก็ต้องบ่ ตอนนี้บ่มี ถอดถอนบ่ได้ ต้องไปแก้ มึงก็บ่อ่านแหน่อันบทอื่นหั่นน่ะ นะ มึงเรียกร้องกันจังเลย เรียกร้องให้ฟังเขาหั่น หึ มึงเป็นจั่งใดอีอันนี้ อีปอบ มึงอย่ามาว่ากูเป็นปอบเด้ กินตับมึงเด้ ว้าย แม่ง ว่าแล้วงานคือเว้าบ่คือคนวะ หน้ามันก็แลเข้าแลเข้า บ่มีสีมีสัน บ่มีโงเห้ง อีปอบนี่ถืกผีเข้าเด้นี่ ว่าอยู่มันคือเว้าบ่คือคนทางบ้านเฮา จั่งใดจั่งใดก็ถืกผีเข้าคักๆ จั่งใดจั่งใดก็ถืกปอบเข้า ปอบก็มันบ่แม่นปอบทางพี้พร้อม ปอบทางพุ้นอีกต่างหาก เขาต้องบังคับจิตวิญญาณมึงผ่านธูป มึงฟ้องเจ้าของบ่นี่ว่ามึงถืกผีเข้า ซุมื้อนี่มึงกินข้าวผ่านธูปหรือกินข้าวผ่านช้อนผ่านถ้วย มึงบ่ได้กินข้าวมาจักมื้อแล้วติ มึงกินควันธูปมาจักมื้อแล้ว ว้าย โอ้ โถ่ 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 กูก็บ่กล้าอยู่ กูก็ย้านเว้ย กูก็ยอมแล้วเว้ยบาด ฝากพี่ฝากน้องผู้อยู่ใกล้แล้วเด้อหั่นเด้อ จับมันไปอาบน้ำมนต์ หาเกจิอาจารย์มาไล่ออกเด้อ จั่งใดจั่งใดอีผีนี่ก็ถืกปอบเข้าคักๆ กะซั้นมันบ่เว้าลวงจั่งซี้ดอก ธรรมดาสามัญชนมันก็ต้องคิดออกแหม เรื่องตรรกะง่ายๆ อันนี้มันบ่แม่นคนเว้าเด้นี่ อันนี้มันผีปอบเว้า มันถืกผีเข้า มันต้องถืกสัมภเวสีเข้าสิงร่าง มันถึงได้เว้าออกมาจั่งซั้น ที่จริงมันบ่แม่นความคิดมันดอก มันถืกผีเข้าอีหลี เว้ย ออกมาแล้วขนคิงลุก ส่ำนี้ล่ะ บ่ขายเด้อผ้าห่มมื้อนี้ ค้านเว้าแล้ว